everyone, myself Harsh Kumar, assistant teacher in Heritage English School. So today I am going to show you the activity, the system, the way our school is providing to the student as well as to the for the parents. आज हम लोग जो है आपको दिखाएंगे एक स्कूल का छोटा सा टूर का। स्कूल का एड्रेस होता है शामसी पावर हाउस। जो पावर हाउस से थोड़ा आगे आते ही आप लोग को हम लोग का हेरिटेज का जो बोर्ड दिखेगा, इसके अंदर जो है सो हम लोग का स्कूल है। तो आइए अब हम लोग अपना स्कूल के बारे में छोटा मोटा चीज जो कि दिखाने वाले हैं। सो लेट्स स्टार्ट टू द फर्स्ट। दिस इज आवर एंट्री ऑफ द स्कूल। एज यू कैन सी हियर, हेरिटेज इंग्लिश स्कूल इज गिवन द बोर्ड and we are having the many types of facilities like vehicle facilities for the outsider student or the day boarder student. As you can see, LKG student का जैसे कि अभी जो है सो स्कूल ओवर हो चुका है, उसके लिए जो है सो अभी गाड़ी के फैसिलिटीज पे डे स्कॉलर स्टूडेंट लोग जो है सो अपने अपने घर जा रहे हैं। ये हम लोग का पहला गाड़ी था और नेक्स्ट गाड़ी एक और है जो आप लोग को दिखाने वाले हैं। ये हम लोग का स्कूल का जो है सो एंट्री है। अभी तक हम लोग का स्कूल में जो है सो 2 गाड़ी का फैसिलिटी अवेलेबल है। जैसे कि एक गाड़ी जाते हुए दिखा और एक गाड़ी अभी अवेलेबल है। जो सीनियर स्टूडेंट है वो अभी भी चल रहा है, वो जब छुट्टी होगा तो इस गाड़ी में कुछ स्टूडेंट जाने वाले हैं। मतलब कौन कौन सा जगह पे जो है हम लोग का स्कूल वैन जो है फैसिलिटीज दे रहा है। तो जो हमारे स्कूलेर माने कोথায় কোথায় গাড়ি अवेलेबल আছে? আমাদের গাড়ি যায় এখান থেকে সারাতলা, তারপরে অমরসিংগি, পাটনা, তারপরে তোমার শ্রীপুর, লস্করপুর, ভগবানপুর, এদিকে হয়ে যাচ্ছে দামাইপুর, জালালপুর, তারপরে হজরতপুর, তারপরে বাকি মানে এইদিকে পুরো রয়ে যাচ্ছে মালতীপুর, গোবিন্দপাড়া, আটকলা, মতিগঞ্জ सब। तो जैसे कि आप जो है सो यहाँ पे देख लिए, हम लोग का स्कूल का जो है सो फैसिलिटीज धीरे धीरे बढ़ रहा है। जो कि हम लोग का स्कूल अभी न्यू स्टेज पे है, तो अभी तक जो है सो जितना हम लोग कर सकते हैं उतना हम लोग कर रहे हैं। और धीरे धीरे आप लोग को और भी नया नया चीज अभी हम लोग स्कूल में दिखाने वाले हैं। जैसे कि अब हम लोग जो है सो स्कूल के अंदर एंट्री लेने वाले हैं। तो आइए अब एंट्री लेके दिखाते हैं आपको। अब जो है सो हम लोग स्कूल के अंदर एंट्री करने वाले हैं। तो आइए स्कूल के अंदर अब लोग हम एंट्री करेंगे। जैसे कि देख सकते हैं हम लोग का स्कूल के एंट्री गेट पे ही जो है सो हम लोग का स्कूल जो है सो एक वॉचमैन को प्रोवाइड किया है। तो दादा আপনার মানে কাজটা কেমন কি এখানে স্কুলে? স্যার আমার কাজটা হলো প্রথমত যে 8:30 থেকে 1টা পর্যন্ত গেটটা লাগিয়ে রাখি। মানে বলতে গেলে এজ এ গেটম্যান, মানে আমাদের গেটম্যানকে কাজ এটাই দেওয়া হয়েছে যে স্কুলের টাইমের প্রতি যে গেটটা বন্ধ থাকবে, যতক্ষণ স্কুল চলবে ততক্ষণ গেটটা বন্ধ থাকবে, কাউকে যাওয়া আসা দেওয়া যাবে না, স্টুডেন্টকে জাস্ট প্যারেন্টসকে দেওয়া যাবে। তো আর গার্জিয়ান না আসলে কি আমরা বাচ্চাকে ছাড়ি? উইথাউট গার্জিয়ানকে আমি ছাড়ি না, মানে গার্জিয়ান আসলেই মানে বাচ্চাকে অ্যালাউ করেন। আর ওটার জন্য কোনো রেজিস্টার বা কোনো জিনিস আমাদের স্কুল প্রোভাইড করেছে আপনাকে? হ্যাঁ, রেকর্ড ভিজিटर रजिस्टर बुक। अच्छा, ठीक है। तो जैसे कि आप अभी देखें कि हम जो है सो गेटमैन भैया के साथ जो है सो एक इंट्रोडक्शन किए। जैसे कि ये छोटा मोटा जो है सो हम लोग का स्कूल है। यहाँ पे जो है सो एक छोटा सा गार्डन जैसे कि जो है सो यहाँ पे आप देख सकते हैं हम लोग का स्कूल का स्टूडेंट ही जो है सो ये छोटा छोटा जो है पेड़ लगाया है, ये हम लोग का स्टूडेंट ही लगाया है। और यहाँ पे जो है सो कुछ फ्लैग्स आपको दिख रहे होंगे, ये हम लोग का स्कूल का एज ए हाउस प्रेजेंट कर रहा है कि ब्लू हाउस, ग्रीन हाउस, देन रेड हाउस। ये जो है सो हम लोग का स्कूल में हाउसेस सिस्टम है, उसमें जो है सो दीज हाउसेस आर देयर। एज यू कैन सी हेयर, गेटमैन के लिए जो है सो एक पर्सनल रूम दिया गया है। उसके लेफ्ट में जो राइट में जो है सो बाथरूम दिया गया है। और थोड़ा ही आगे आते ही हम लोग का जो है सो डायरेक्टर सर का ऑफिस है या प्रिंसिपल सर का भी ऑफिस है, जैसे कि बोल सकते हैं। एज यू कैन सी हेयर, वन ऑफ द टीचर, आवर इंग्लिश टीचर इज देयर। सो नाउ आई वुड लाइक टू टेक यू फॉर द नेक्स्ट वीडियो। सर, thank you very much. Analyze here. Yeah, thank you very much, sir. First of all, you know that it's privilege, absolutely. But this is Heritage School. Actually, the real one we inspired by the great Kolkata Heritagean-based schools, and you can see earlier the man and these are another English teacher's Harsh. He already explored you of all these things, and now I will take away to the principal office as well as the director office. Some of the latest thing will. Sir. Yes.
सो अब हम लोग जो है सो जैसे कि देख सकते हैं, ये हम लोग का स्कूल का डायरेक्टर सर का ऑफिस। यहाँ पे डायरेक्टर सर एज वेल एज प्रिंसिपल मैम सब जो है सो यहाँ पे है। तो हम लोग जो है सो डायरेक्टर सर से कुछ बातें करने वाले हैं कि प्रीवियस ईयर में जो है सो स्कूल कैसा था और नेक्स्ट ईयर में जो है सो स्कूल कैसा होने वाला है और क्या क्या नया नया चेंजेस आने वाला है हम लोग के स्कूल में, उसके बारे में सर जो है सो थोड़ा आप लोग को बताने वाले हैं। गुड मॉर्निंग एवरीवन, আমি নাসিম আক্তার, আমার হেরিটেজ ইংলিশ স্কুলের আমি ডাইরেক্টর। আমাদের স্কুল গত 2024-এর এই অক্টোবর মাসে আমাদের এখানে ফাউন্ডেশন স্টার্ট হয় এবং নভেম্বর বা ডিসেম্বর আস্তে আস্তে আমরা ফাউন্ডেশন মোটামুটি ক্লিয়ার করে নিই। তারপরে জানুয়ারি থেকে আমাদের ক্লাস স্টার্ট হয়েছিল। সে বছরে আমরা যেটুকু ফাউন্ডেশন বা যেটুকু বিল্ডিং নিয়ে আমরা স্টার্ট করেছিলাম সেটা তখনকার জন্য সাফিসিয়েন্ট ছিল অবশ্যই, এবং এখন আমরা আমাদের স্কুলের আরও অনেক কিছু ডেভেলপমেন্টগুলো সেই বছরেই স্টার্ট করে দিয়েছিলাম। বিকজ স্কুল তো একটা গ্রোয়িং জিনিসের নাম, যে কনস্ট্যান্টলি স্টুডেন্টরা এখানে নতুন কিছু না কিছু পেতে থাকবে। আমাদের ফ্যাকাল্টি মেম্বার্স বেড়েছে, আমাদের টিচার্স বিভিন্ন ডিপার্টমেন্টের বেড়েছে, আমাদের অন্যান্য যেগুলো নন টিচিং স্টাফ তাদেরও সংখ্যা বেড়েছে, এবং বাচ্চাদের দেখাশোনা করার জন্য মাসির সংখ্যা বেড়েছে। আমাদের রুমের অ্যাকোমোডেশন বাড়ানো হয়েছে। তাছাড়া এখন আমাদের যেমন নতুন একটি হোস্টেল হয়েছে, বয়েজ হোস্টেল সেপারেটলি। আমাদের স্কুলের পেছনে একটা নতুন মাঠ হয়েছে, সেই মাঠটাতে বাচ্চারা এখন সুন্দরভাবে খেলাধুলা করে। সেখানে বিভিন্ন রকমের প্রোগ্রামও অনুষ্ঠিত হয়েছিল গত এই বছরে, যেটা অ্যানুয়াল ফাংশন সেটা আমরা সেই মাঠেই করেছিলাম। আমাদের স্কুলে এবার এনসিসি ট্রেনিং স্টার্ট হয়েছে, যেটা গত বছর থেকে আমরা চেষ্টা করেছিলাম। আমরা কিছুটা তখন দিতে পেরেছিলাম, এখন আমরা ফুল ফ্লেজে সমস্ত রকমের ম্যাটেরিয়ালস নিয়ে বা সমস্ত রকমের ইকুইপমেন্ট যা যা ওদের প্রয়োজন এনসিসির জন্য সেইটা নিয়ে আমাদের শুরু হয়েছে। আমাদের এনসিসি টিচারও রিক্রুটমেন্ট করা হয়েছে। আমাদের যেরকম টাইকোন্ডো ক্যারাটে ছিল, তার সাথে সাথে আমরা সেই টিচারের মাধ্যমে আমরা স্পোর্টসটাকে আরও বেশি বাড়িয়েছি। যেগুলো আমাদের অলিম্পিক গেমসগুলো হয় বা এশিয়ান গেমসগুলো যেগুলো হয়, সেই এশিয়ান গেমসগুলোকে ইনক্লুড করা হয়েছে বাচ্চাদের দৈনন্দিন অন্যান্য খেলার সাথে। তাছাড়া আমাদের স্কুলে দুটো এসি হোস্টেল অলরেডি ছিল, সেটা আমরা সেশনের মাঝেই শুরু করেছিলাম। এবং আমাদের অ্যাডমিশনের সময় কিন্তু আমরা কারোর কাছে বা কোনো আমাদের ফিজে এখন আমরা এসির কোনো ফিজ অ্যাড করি না। আমাদের যেটা রানিং ফিজ ছিল সেই রানিং ফিজটাই চলছিল, এবং এখনও পর্যন্ত সেরকমভাবেই আমরা ফিজগুলো রেখেছি যাতে করে সমস্ত গার্জেন যারা এখানে ভর্তি করতে চাইছেন তারা সেটা অ্যাফোর্ড করতে পারেন এবং খুব সুন্দর একটি ভালো পরিষেবা পান। আমাদের আরও কয়েকটা জিনিস, যেমন আমাদের স্কুলে পুরো স্কুলকে অলরেডি সিসিটিভি ক্যামেরা দিয়ে মানে নজরদারিতে রাখা হয়। আমাদের ক্যামেরাগুলো সমস্তটাই মোশন সেন্সার ক্যামেরা। এখানে কেউ যদি মুভমেন্টও করে তারও পুরো ছোটো ছোটো ক্লিপ আমাদের কাছে চলে আসে উইথ নোটিফিকেশনস। তাছাড়া আমাদের ক্যামেরার মাধ্যমে 2-way টকিং সিস্টেম আছে। আমি আমার রুম থেকেই কমিউনিকেট করতে পারি কোনো ক্যামেরার সামনে যারা আছে তাদের সাথে ভয়েসের মাধ্যমে, অ্যাজ ওয়েল অ্যাজ তাদের জন্য যদি সাইরেন দিয়ে তাদেরকে অ্যালার্ট করতে হয় সেটাও করতে পারি। তো আমাদের খুব অ্যাডভান্স কোয়ালিটির ক্যামেরা ইউজ করা হয়েছে, এবং তার সাথে সাথে আমাদের এখন নতুন একটা জিনিস, আরও দুটো জিনিস, যেটা হচ্ছে যে রোবোটিক্স। এআই এর সাথে সাথে আমরা রোবোটিক্সেরও ট্রেনিং দিচ্ছি আমাদের কম্পিউটার ল্যাবে। আমাদের আজকেই যারা আমাদেরকে রোবোটিক্স রিলেটেড বা আরও একটি জিনিস যেটা আমি বলছি আস্তে আস্তে 1 by 1, সেটা হচ্ছে যে আমাদের স্মার্ট ক্লাসের 2টি স্মার্ট ক্লাস ইনস্টল করা হবে। আজকেই তারা আমাদের স্কুলে আসছেন এবং দুপুরের পরে আসছেন ওনারা, এবং এসে তারা আমাদের সেই পুরো রোবোটিক্সের বিষয়ে যেসব ইকুইপমেন্টসের প্রয়োজন, স্মার্ট ক্লাসের জন্য যা যা প্রয়োজন সে সমস্ত জিনিস আমাদের স্কুলে ওনারা দিয়ে যাচ্ছেন, এবং আমরা সেগুলো সব কিছু ইনস্টল করছি। আমাদের এখন যে অ্যাডমিশনসগুলো চলছে, মানে রিমিডিয়াল ক্লাস হিসেবে আমরা সে ক্লাসগুলো চালাচ্ছি, বা প্রি কনসেপচুয়াল ক্লাস হিসেবে ক্লাসগুলো আমরা চালাচ্ছি, সে সমস্ত ক্লাসে আমাদের অলরেডি ছাত্রের সংখ্যা মানে 50+, মানে নিয়ার অ্যাবাউট 60 হয়ে যাচ্ছে, এবং যার কারণে আমাদের আরও অ্যাকোমোডেশনের প্রয়োজন হচ্ছে। আপনারা হয়তো ভিডিওতে আগামীতে যে আমাদের অলরেডি নিউ ক্লাসরুমস তৈরি হচ্ছে, সেই নিউ ক্লাসরুমগুলো আমরা আগামী 1 উইকের মধ্যেই রেডি করে দেবো। অলরেডি মানে 90% কভার হয়ে গেছে, শুধু তার ডেকোরেশনসগুলো বা অ্যারেঞ্জমেন্টসগুলো একটু বাকি, প্লাস্টার বা তার উপরে যে ভিতরে ইন্টেরিয়ার ডেকোরেশনটা সেটা বাকি থাকবে। এবং সেই এলকেজি ইউকেজি ক্লাসেও আমাদের স্মার্ট ক্লাসরুমের ব্যবস্থা থাকছে ছোট বাচ্চাদের এন্টারটেনমেন্টের জন্য, তাদেরকে আরও বেশি ইন্টারঅ্যাক্টিভলি পড়ানোর জন্য। তো আমাদের স্কুলে এইবার ক্লাস 9-এর যে ছাত্র তারা অলরেডি ক্লাস 10-এ মুভ করেছে। ওদের সংখ্যা এখন পর্যন্ত 6 জন আমাদের কাছে, যদিও প্রথম বছরেই আমরা 6 জন স্টুডেন্ট পেয়ে গেছিলাম, এবং আমার কাছে একটা চ্যালেঞ্জ ছিল, অবশ্যই সেটাকে আমি ওভাবে নিয়েছি, এবং প্রত্যেকটা ছাত্রকেই
আমরা সেইভাবে তৈরি করার চেষ্টা করছি এবং একটা সংখ্যাকে লিমিটেড রেখে চেষ্টা করছি যে ক্লাসে আমাদের যেমন এলকেজি ইউকেজি ক্লাসে 16 থেকে 17 জন স্টুডেন্ট থাকে অনলি, যার জন্য পার্টিকুলার মাদার টিচার, তার সাথে অ্যাসিস্ট্যান্ট টিচার, তার জন্য সংস্কৃত বা অ্যারাবিকের সেপারেট টিচার, তার জন্য বেঙ্গলির আলাদা ভাষার জন্য সেপারেট টিচার, এরকম সমস্ত থাকে। কিন্তু একজন বা দুজন তাদের মাদার টিচার রিলেটেড একজন টিচার থাকেই এবং অ্যাসিস্ট্যান্ট টিচার থাকে তার সাথে হেল্পার, যারা কপি মেনটেন করে। আমাদের অন্যান্য ক্লাসগুলো যেমন 1 থেকে নিয়ে 10 সেখানেও আমাদের মানে ক্যাপাসিটিটা খুব লিমিটেড রাখা হয়েছে। কারণ কি আমরা অ্যাডমিশনটার সময় সমস্ত গার্জেনদেরকে বলে দিচ্ছি, যেমন আমাদের অলরেডি এলকেজিতে অ্যাডমিশন হয়ে গেছে, যেটা আর হয়তো কটা অ্যাডমিশনের পর আমাকে অ্যাডমিশন বন্ধ করে দিতে হতে পারে। কারণটা হচ্ছে যে এলকেজিতে আমাদের অলরেডি 20 অ্যাডমিশনস হয়ে গেছে। এলকেজির 2টো সেকশন, ইউকেজির 2টো সেকশন আছে, বাকি সমস্ত ক্লাসগুলো আমাদের একটা করে সেকশন, এবং সেই সমস্ত ক্লাসগুলোতে 25টার বেশি বাচ্চা অ্যাডমিশন হয় না। আমাদের সেই টার্গেটটা আমাদের দিকে ধীরে ধীরে এগোচ্ছে। অতএব যারা হয়তো ভেবে রেখেছেন যে আমাদের স্কুলে অ্যাডমিশন করবেন, আমি তাদের কাছে অনুরোধ করবো যে আপনারা ইমিডিয়েট এসে অ্যাডমিশনসগুলো করুন, কারণ আমাদের কাছে কিন্তু খুব লিমিটেড সিট, পরবর্তীতে হয়তো আমরা সেই জায়গাটা দিতে পারবো না। আর আমি যে হারে দেখছি যে আমার কাছে অ্যাডমিশন আসছে, আমি খুব সন্তুষ্ট এবং আমি খুব খুশি যে সমস্ত গার্জেন আমাকে সাপোর্ট করছেন। তারা বুঝতে পেরেছেন যে না, এখানে শিক্ষা সঠিকভাবে প্রদান করা হয়, বাচ্চাদের সঠিক করে কেয়ার নেওয়া হয়, হোস্টেলের যাবতীয় যে ফিচার্সগুলো সেগুলো স্কুলে এসে জেনে যাবেন। আমাদের এসি হোস্টেল এবং খাওয়া দাওয়া খুব উন্নত মানের দেওয়া হয় এবং প্রত্যেকটা টাইমে তাদের জন্য কিছু না কিছু খাওয়ার দাওয়ার অবশ্যই থাকে। তাদের জন্য সেপারেট কোচিং ক্লাসেস অ্যারেঞ্জ করা হয় এবং সেই কোচিং ক্লাসেসগুলো খুবই এক্সপিরিয়েন্স টিচার দিয়ে করা হয়। স্কুল আওয়ারে তারা এক্সট্রা কোচিং ক্লাসেস পায়, শুধুমাত্র স্কুল করে তারা বাড়ি চলে যায় এমনটা না। আমাদের টিচার্সরা খুব ডেডিকেটেড, তারা স্কুলে যথেষ্ট এক্সট্রা 1 থেকে 1.5 আওয়ার টাইম দেয় এবং সেই টাইমে তারা বাচ্চাদের এক্সট্রা যেগুলো ওদের প্রয়োজনীয় ক্লাসেস মিস হয়ে যাচ্ছে বা আন্ডারস্ট্যান্ডিংয়ে কোনো প্রবলেম থাকছে, সে সমস্ত জিনিসগুলো ওদের শর্ট আউট করে। এরকম অনেক জিনিস আমি 1 by 1 ডেভেলপ করতেই আছি এবং আমি আমার স্কুলের সেই গ্রোথটাকে ধরে রাখার জন্য নতুন নতুন জিনিস প্রত্যেক দিনই কিছু না কিছু ইমপ্লিমেন্ট করতে থাকি। Thank you very much, sir. Such a wonderful preview we got from you and your school. And I want to know, sir, one more questions. If you just give assist and time, sir. How you have like a far visionary thinking apart from the other school, and like it's dedicatives and other all your staff and individual way to how you really like in far that school and beyond you could given this a kind of status and this type of epitome of level. So what about your reaction for this, sir? See, I am already trying my best. I was trying to find out those qualities from the students during their any participation of any kind of program. They were hesitant. They were not at all ready to participate. So slowly, I convinced them that they may have that potential and they should try. And at last I found that really they have, and which is the result of our annual function. And now in any kind of activity, they are very much eager to participate also, which is prominent in many kind of things which we have already conducted in our school, like art competition, like there is a that is Olympiad exam that I can say. Olympiad exam also happened from our school as well as from the silver zone, which is a very good result they have already done in English. I am going to give the news very much recently. Now I am not disclosing that. There is a very great news about our school related the Olympiad exam. So that definitely people will come to know, and let the entire result come, then after that it will be shown. Thank you very much, sir. Now you can see we got our principals, ma'am. This is school Heritage English School. It's located in Samsi near Powerhouse. You know, our dear respected all the guardians, those who seeing this video. So we will get a feedback. First of all, thank you very much, ma'am. That's a great opportunity, and just be honored with you to just a little bit of talk regarding our school overall improvement as well as the journey from since we inception this school and now. So from your side, ma'am, if you just honor to give you the time, tell about a little short journey. You work other school as a veteran and professional teacher, no doubt, but now you carving your own legacy in this school. So how you really feel about as principals, and how you doing your best way to give a great school beyond as far as you could imagine. First of all, thank you. For me, it's a
great victory, I must say, because when we started the school, the first dream we had, it was to make a school where a proper education will be given to the students, because education nowadays has become a business kind of. But we didn't want our school to be used as a business purpose or anything. We started this school because we know that what is the real value of education nowadays, and how the education should be given. So we have tried our level best to give them the useful education, and we really want our student to be a human, because education nowadays has become a business kind of in every way, because education is not gaining good marks in examination, but be involved in everything which is in which they will need in future. So we have just tried, and we are too much thankful to our students also, because they have cooperated. That's why this has become or we have reached to this way, and now miles to go, and we just pray that we can grow like this along with the students. Thank you so much. Thank you very much, ma'am. The time and the valuable thought and all speeches you share with us, and I'm hopeful all your thinking and all your this thing, maybe you can unlocking the kind of initiative you've taken for the future, and they may all the student all your hope and all your dreams may comes true. Thank you very much. Thank you very much, sir. Now I just telling our blogger to entire of the office journey, and how our principal sir is so much passionate and sophisticated regarding the test and value. You can see the earlier school and the book fair committee and all these things, and even the Rakesh sir famous portrait in like a mini Vinci Code and portraying all these things. And also for the privacy matter, we here install this thing. And our ma'am also, please ma'am, just be a little bit of face with us. Yeah, sure. And all these things. So I hope that's enough portions we are showing you. Now I'll take outside, and the rest of the portions we're exploring the outside. तो जैसे कि अभी हम लोग जो है सो अपने डायरेक्टर सर एंड प्रिंसिपल मैम के साथ बात किए, अब जो है सो एज यू कैन सी मतलब हम लोग देख पा रहे हैं यहाँ पे एक जो है सो पेरेंट्स है, तो अब हम लोग जो है सो पेरेंट्स के साथ जो है सो थोड़ा सा इंटरोगेट करेंगे कि उसको जो है सो स्कूल के बारे में कैसा लगा। तो सर কোন ক্লাসে মানে বাচ্চাটা? আমার বাচ্চা ক্লাস 1 এ পড়ছে এখন, এই প্রথম বছর এই বছরই ভর্তি করেছি। তো আমার বাচ্চার প্রোগ্রেস আল্লাহর রহমতে খুবই ভালো আছে এবং হচ্ছে, আর আগামীতে হওয়ার মতো লাগছে আরো, কারণ যে এই লেখাপড়ার যেটা সিস্টেম এবং পদ্ধতি আমাকে খুবই ভালো লেগেছে, এবং তাতে করে আমি অনেক রেজাল্ট পেয়েছি বাচ্চার কাছ থেকে, এবং তার রেজাল্টগুলো আমি দেখলাম, খাতা দেখলাম, পরীক্ষার খাতাগুলো বেশ ভালো নাম্বারে ভালো প্রোগ্রেস হয়েছে। তাতে করে দেখা যাচ্ছে যে আগামীতে আরো মানে প্রোগ্রেস হবে বাচ্চার, এটা আমি বুঝতে পারছি। এখানকার লেখাপড়া উন্নত লেখাপড়ার যে পদ্ধতিটা, সেটা আমাকে খুব ভালো লেগেছে। थैंक यू सर। तो जैसे कि अभी हम लोग एक पेरेंट्स के साथ बात किए, उसका जो है सो फीडबैक एक अलग था, और हम लोग भी अपना जो है सो बेस्ट देने का कोशिश कर रहे हैं कि स्टूडेंट को जितना बेटर वे में जो है सो सिखा सके कुछ, वो सही होता है। तो जैसे कि अभी जो है सो हम लोग देख सकते हैं यहाँ पे कुछ कंस्ट्रक्शन का काम चल रहा है। ये हम लोग का जो है सो स्कूल में आने वाले जो है सो कुछ क्लासेस इंट्रोड्यूस होंगे, जैसे कि स्मार्ट क्लासेस इंट्रोड्यूस होंगे और कंप्यूटर लैब इंट्रोड्यूस होंगे, जो आपको नेक्स्ट सेशन से ही आपको देखने को मिल जाएगा। तो यहाँ पे जो है सो कुछ बिल्डिंग का काम चल रहा है, और सामने में जो है सो इस साइड में जो है सो हम लोग का डायरेक्टर सर का ऑफिस, और इसके जस्ट साइड में जो है सो हम लोग का जूनियर सेक्शन है। यहाँ से जो है सो LKG to क्लास 4 जो है सो हम लोग यहाँ पे क्लासेस होते हैं, और उस साइड में जो है सो हम लोग का सीनियर सेक्शन है। जैसे कि आप लोग देख सकते हैं यहाँ पे ऑलरेडी हम लोग का एक क्लास चल रहा है। तो गुड मॉर्निंग, गुड आफ्टरनून, सिट डाउन। आज हम लोग का क्लास में कौन सा चैप्टर पढ़ाया जा रहा है? सर वाटर पोल्यूशन। वाटर पोल्यूशन। तो जैसे कि जान सकते हैं हम लोग यहाँ पे क्लास में जो है सो वाटर पोल्यूशन लिखा है, एज यू कैन सी हियर ऑन द बोर्ड आल्सो। सो I would like to ask one question. Anyone? Are you ready to answer? So you stand up. So what are the causes of water pollution? Can you say? Yes, sir. Dumping garbage into river, water, and ocean, etc. Okay, sit down. And so as you can see,
जैसे कि हम लोग देखे कि स्टूडेंट का जो है सो क्वेश्चन पूछे और वो जो है सो उसका जवाब दे, तो अब हम लोग जो है सो आगे जो है सो आपको और दिखाने वाले हैं स्कूल का टूर। जैसे कि ये था हम लोग का क्लास 4, अब हम लोग जो है सो यहाँ पे क्लास 3, यहाँ पे जैसे कि देख सकते हैं यहाँ पे क्लास 3 जो है सो यहाँ पे कुछ क्लासेस चल रहे हैं। अब जो है सो थोड़ा सा जो है सो आगे चलेंगे तो हम लोग को मिलेगा यहाँ पे डिफरेंट टाइप्स ऑफ सेक्शन जो है सो किया हुआ है। ये ऑलरेडी जूनियर सेक्शन के लिए है। जैसे कि यहाँ पे जो है सो क्लास 2 दिया गया है, यहाँ पे कुछ स्टूडेंट को जो है सो अभी सवाल हम लोग पूछेंगे। मॉर्निंग सिट डाउन एवरीवन। तो मैम अभी कौन सा क्लास हो रहा है ये लोग का? जीके क्लास। सो जैसे कि मैडम ने बताया कि जीके क्लास, तो सर यू Sure. You know, GK is very interesting subject, right? So I'm going to ask you, right, you know, what is the capital of Bangladesh? Who can tell? Dhaka. Wow, absolutely. Is it? Lovely. Said. Okay, so we got the feedback and now we'll move to another classes, sir. Okay. Grand. जैसे कि अभी हम लोग जो है सो एक स्टूडेंट को सवाल किए और वो जो है सो बहुत ही अच्छे तरीके से जवाब दी। और यहाँ पे जो है सो जैसे देख सकते हैं यहाँ पे सीसीटीवी ऑलरेडी लगा हुआ है, जैसे कि हम लोग बताए हैं। और यहाँ पे क्लास 1 चल रहा है और एज यू कैन सी यहाँ पे जो है सो LKG सेक्शन एंड एज वेल एज UKG में एंटर लेने वाले हैं। तो जैसे कि LKG गुड आफ्टरनून sit down what is your name? My name is Habib. Whenever you have to say end up and say. So can you say any of the poem of your class? Sparkle, little teeth, some above and some beneath. Brush them all every me, licking and Fraser always feel. Everyone clap. So जैसे कि देखे एक स्टूडेंट जो है सो अभी एक राइम सुना के दिखाया। अभी एक और स्टूडेंट से हम लोग जो है सो बात करने वाले हैं। So what is your name? Sivli Saha. শিউলি সাহা। তো তুমি একটা আমাকে রাইম শোনাতে পারবা এখন? শোনাও। School is over, oh what fun! Lessons and play has begun. Who will run the fastest? You or I. Who will laugh the loudest? Like us try. Good. Everyone clap. तो जैसे कि देखें शिउली साहा, your name? My name is Nusaira ma'am. Okay, so তুমি একটা আমাকে রাইম শুনিয়ে দাও ফটাফট। Momo white cow, have you any milk for me? Yes dear, as tasty as can be. Make it into butter, make it into cheese. Freeze it into ice cream or drink it if you please. Good. जैसे कि हम लोग देख सकते हैं ये हम लोग का जो है सो LKG क्लास है और LKG क्लास को हम लोग जो है सो उस तरीके से डेकोरेट भी किए हैं कि बच्चे लोग को पढ़ने में मजा आए। यहाँ से A से लेके Z तक अल्फाबेटिकल ऑर्डर में सब कुछ लिखा हुआ है, हिंदी में दिया गया है, बंगाली एज वेल एज यहाँ पे आपको नंबर सिस्टम भी दिखेगा। और साथ ही साथ यहाँ पे पीछे है जैसे कि आप देख सकते हैं यहाँ पे हम लोग का LKG स्टूडेंट छोटे बच्चे मिलके जो है सो एक क्रिएटिविटी किया है, क्राफ्ट जो जैसे बोल सकते हैं वो है यहाँ पे। और यहाँ पे जो है सो UKG स्टूडेंट के लिए जो है सो क्लास दिया गया है। तो अब हम लोग जो है सो स्कूल का और भी चीज़ जो है सो आपको दिखाएंगे। जैसे कि इस साइड में हम लोग का जो है सो गर्ल्स हॉस्टल फैसिलिटीज दिया गया है, मींस प्राइमरी सेक्शन के इस साइड में जो है सो गर्ल्स सेक्शन है और पीछे साइड में जो है सो हम लोग का बॉयज सेक्शन है। तो गर्ल्स हॉस्टल जो है सो जो कि अभी स्कूल ओवर हो चुका है तो हम लोग अंदर अभी नहीं जाएंगे, तो आपको अभी जो है सो सामने का कुछ पोर्शन दिखाने वाले हैं। तो सर अब जो है सो हम लोग थोड़ा सीनियर सेक्शन में जाया जाए, सीनियर सेक्शन की तरफ जो है सो इंटरव्यू लेते हैं। डेफिनेटली हाँ। वी ऑलरेडी एक्सप्लोरिंग यू नो, और हमने पहले भी देख लिया कि जूनियर सेक्शन और भी मतलब हमारे स्कूल का जो कर्ता या मुख्यधार मतलब प्रिंसिपल और डायरेक्टर, वी ऑलरेडी टेकन द इंटरव्यू। नाउ इट्स द टाइम टू एक्सप्लोरिंग सम ऑफ द फन एंड द नॉलेज एंड अ लिटिल मिनी इंटरव्यू विद आवर, इट्स स्टार्टिंग विद द क्लास 7। ओके सो लेट्स गो। सो क्लास 7 में जैसे कि एंटर कर रहा है। गुड आफ्टरनून, सिट डाउन एवरीवन, सिट डाउन। So sir, are you teachers of which subject? Like which subject you do? Today I am teaching Arabic subject about the Prophet Nuh alayhi salam. So regarding this chapter, boys, may I ask you some of the questions? A very short one, I hope. Is so what's your name? Myself, I'm Dinay Malam. Okay, so regarding this chapter, if I ask you some of the question, are you ready? So actually, what you know, like during after Muhammad, the first prophet in Islam, that's called Adam alayhi salam, and when actually you know arrive in Nuh alayhi salam.
after Adam alayhi salam died, the Idris alayhi salam come. Then after Idris alayhi salam, then after such a long time, Nuh alayhi salam come to the earth to give the message of Allah. Absolutely, that's brilliant. And one more question. Can you tell me one thing regarding, or at the time of Prophet Nuh, there is a kind of great flood or deluge happened. So, how, why the God testified with Nuh sallallahu alaihi wasallam? Like, why this type of flood happened? Nuh alayhi salam said to all the peoples that listen the words of me, that Allah is one and I am the messenger of Allah. They did not listen that messages of the Nuh alayhi salam. That's why the flood happened. Is it right? Sir? Yes, What yes. is it? Yeah, that's pretty good. Clap everyone. So अब जो है सो हम लोग जो है सो नेक्स्ट क्लास में जाएंगे, जैसे कि ये क्लास 7 था। अब जैसे कि यहाँ पे जो है सो रिमीडियल क्लास हम लोग का जो है सो चल रहा है। ऑलरेडी यहाँ पे जो है सो कुछ स्टूडेंट घर जा चुके हैं, क्योंकि जूनियर सेक्शन का ऑलरेडी जो है सो स्कूल ओवर हो चुका है।